আমরা মেয়ররে লইয়া আইছি জীবনজ্যোতি হসপিটাল শিলচর। আপনারা দেখতে পাইরা, আপনারা অনেকে সাহায্য সহযোগিতা করতা। আজকে ইখানো আনি আমরা অ্যাডমিট করাইছি, এখন মানে লইয়া যাইয়ার কেবিনো। তো পরবর্তী ভিডিও আপনারা দেখতে পাইবা। আমরা নিজে আইছি, কারণ তাইন নতুন সরল, সহজ সরল মানুষ, সব কিছু বুঝরা না নিজে কিতা করতে লাগে, কিতা না লাগে। তো আমরা পুরা সেটিং করিয়ার, শেষ পর্যন্ত আপনারা আমরার সঙ্গে থাকবা। ছোট মনোয়ারারে আজকে আমরা সকালে বারগ্রাম থাকি লইয়া রওনা দিছলাম শিলচর জীবনজ্যোতি হসপিটাল, হসপিটালো লইয়া আইছি, প্রাইভেট হসপিটাল। এটা সরকারি হসপিটালো গেলে অনেকর পরামর্শ লইছলাম, সরকারি হসপিটাল গেলে ইখানো লং টাইম লাগবো, আর পয়সাও বেশি খরচ অইবো, তেমন একটা ভালা সুবিধা পাওয়া যাইতো না। যার কারণে আমরা ওখানোর লোকাল আর ডক্টর একজনর লগে যোগাযোগ করিয়া মেডিকেলর, তারপর আমরা ওখানো আই গেছি জীবনজ্যোতি হসপিটাল। তো ওইখানো আইয়া আজকে এইটারে এখন আমরা মানে সকালে আইছলাম, ওই মাত্র আমরার মানে ভর্তি করা কমপ্লিট অইছে, এখন সন্ধ্যা অই গেছে। এখন ও কিনারো দেখরা যে ভাই, তাইন একটু সহজ সরল, সব দিক দিয়ে তান মানে এটা তো অভিজ্ঞতাও নাই, যার কারণে আমরা আইছি তান হেল্প করার। তো অতটুকু কইয়ার মনা এটা ভালা হওয়া পর্যন্ত যতটুকু সাহায্য সহযোগিতা করা লাগে, আমরা বরাক কণ্ঠ পরিবার আপনার লগে আছি, আপনে টেনশন লইবা না। টেকা পয়সা যতটুকু, যত সময় লাগে, মানষর গেছে খুজাখুজি লাগে, হাত পাত ধরা লাগে পয়সা আনতে, মানষর গেছে রিকোয়েস্ট করিয়া পয়সা আনা লাগে, যতখান করা লাগে আমরা করমু। আপনে নিশ্চিন্তভাবে কাম চালাই যাইন, আপনারে পয়সা আমরা, আপনার পয়সা হামাইতে থাকবো, পয়সা আপনে পাইতে থাকবা, ই টেনশন, আপনে পয়সার টেনশন লইবা না। যা পয়সা অলরেডি আইছে, ওটা দিয়া কাম চালাইয়া যাইন, বুঝছইন নি? আর পরবর্তীতে যতটুকু লাগে, যতটা টেকা খরচ করা লাগে, ইনশাআল্লাহ আমরা পাবলিকর কাছে হাত পাতাইয়া আনমু, আনিয়া চেষ্টা করমু, মানে এটা যত সময় তো ভালা অইছে না, আমরা আপনার সঙ্গে থাকমু বরাক কণ্ঠ। কিতা কইন? হয়, ঠিক আছে। কিতা কও? ঠিক আছে, ঠিক আছে। আমরা সারা থাকমু লগে, আর আপনারা সহযোগিতা করবা, আপনারা সহযোগিতা করইন, তাইলে আমরা এই কাজটা তাড়াতাড়ি করতাম পারমু। তো ভিউয়ার্স সকল, আপনারা বহুত হেল্প করছইন, লাস্ট পর্যন্ত আমরা মানে অ্যাডমিশন দেওয়ানি অই গেছে। এখন আমরা যাইমু গিয়া, পরবর্তী ভিডিও আমরা দেখাইমু আপনাদের। আর যারা আপনারা দর্শক, যারা আমরার ভিডিও দেখছইন, সবাইরে মানে বরাক কণ্ঠ ইউটিউব চ্যানেলর পক্ষ থাকি অশেষ ধন্যবাদ। আর বাচ্চাটার লগে আপনারা সবে দোয়া এবং আশীর্বাদ রাখবা, যাতে বাচ্চাটা মানে তার পরবর্তী জীবন ফিরিয়া পায়। সবাইরে ধন্যবাদ জানাই, এম নিয়াজ ভাইরে অনুরোধ করিয়ার দুই একটা কথা। ও, ওটাউ কইয়ার, তুমি যেটা কইছো ওটাউ আমি কইয়ার, আর কিছু কওয়ার নাই। আপনারা সবে তার লাগি দোয়া করবা, আর যারা সাহায্য করবার কররা তো আরো যতটুকু লাগে সাহায্য করি লিছইন, এখন দোয়ার খালি বাকি আছে দোয়া, কারণ এটা মানে সিরিয়াস অবস্থা। ঠিক আছে, আমরা পরবর্তী ভিডিও দেখাই। ঠিক আছে, বাই।